땅굴사 대표 김진철 목사입니다. 요즘 우리 국민들이 지난 2023년 10월 7일부터 이스라엘과 하마스의 땅굴 전쟁을 통해서 실시간 뉴스를 접하고 이제 여러 가지의 모습을 보면서 우리 국민들의 생각이 좀 바뀐 것 같아요. 북한이 하마스의 땅굴 기술을 수출했다. 수출했던 그 기술의 그 모습이 1974년 11월 15일, 그러니까 고량포 서부전선 비무장지대에 지표상에서 4m 50 내지 한 5m 전후에 지반이 약했을 때는 인위적 콘크리트로 이제 제작을 해서 콘크리트를 이렇게 붙였던 그 모습이 사실상 북한에서 하마스에 가르쳐준 기술적 땅굴의 모습을 이제 확인하는 순간부터 생각이 좀 바뀌어지고 있다. 그리고 하마스의 대형 땅굴에 대한 출구가 소위 이제 상상할 수 없는 대형 병원 지하에 연결이 되어 있는 그런 부분들, 이런 걸 보면서 낭굴사에서 말하는 땅굴의 진실에 대해서 상당한 공감대를 가지고 있다는 것은 이제 변화되어 전의 생각의 이미지죠. 이게 2024년 새해를 맞이하면서 또 하나의 저는 희망이라고 생각합니다. 제가 쓰이는 이것은 제가 이제 남침 땅굴 진실 사역을 22년째입니다. 22년 중에 가장 땅굴 사역에서 큰 작업이었던 2003년 화성 땅굴 모형과 또 2014년에 경기도 양주시 강사동에 지하 22m 출구형 땅굴을 생방송으로 TV조선이나 연합뉴스에 JTBC도 찍어가고 KBS도 찍어갔지만 사실상 정확하게 이제 땅굴의 진실을 보여주었던 방송이 연합뉴스 TV와 TV조선이었어요. 거기에 모형도, 그리고 이게 이제 양주 강사동 땅굴 모형도를 저희가 만들고, 제 뒤편에 있는 것은 2015년부터 2019년까지 소위 한강 절벽지에 제가 3번이나 시추 장비를 동원해서 3차례 시추를 해서 엄청난 정확한 녹음 소리를 제가 이제 낭굴사 유튜브 땅굴 김진철 목사, 낭굴사 대표 김진철 목사 이렇게 유튜브에 검색어를 넣으면 우리 낭굴사 유튜브가 나옵니다. 거기에 보면 장장 컴프락스 같은 경우는 6시간짜리 또 제가 녹취음을 올린 것도 있습니다. 한번 들어보시면 상당한 낭굴사의 진실에 도움이 될 것입니다. 그래서 북한이 임진강을 넘어오면 일제 강점기 때부터 임진강 주변에는 상당한 폐강, 강산이 있었다. 제가 알기로 아연폐강이라고 하는 큰 강산이 있었다. 그러니까 김일성도 이 장거리 땅굴에 대한 확신은 폐강을 이용해야 되겠다는 생각을 또 가졌다는 사실을 제가 땅굴 사역 22년을 통해서 또 직간접적으로 북한에서 온 땅굴과 관련된 요원들을 통해서 들은 것도 있고, 22년 동안 이렇게 탐사를 해보니까 저희들이 이제 대한민국 영토 안에 들어왔을 때에 가장 안전한 지구들이 구축할 수 있는 공간이 또 공원모지, 공동모지 이런 쪽으로 상당히 그 주변에 징후나 또 여러 가지 부분에 탐사를 해보면 그런 땅굴 징후가 이렇게 연결이 되어지는 그런 부분들, 저희들이 2010년도에 아쿠아랜드, 또 이 땅굴 작업, 아쿠아랜드는 후전선에서 한 4km 전후 지점이죠. 그 뒤쪽으로 넘어가면 엄청난 그 지역에 공원모지가 있습니다. 이런 부분들이 얘들이 충분히 활용을 하고 있구나라는 사실을 제가 이제 우리 대한민국 자유주권을 사랑하는 또 남침 땅굴의 진실에 관심을 갖고 있는 분들에게 한번 말씀을 드리고 싶습니다. 그래서
제가 22년 땅굴사에 가면서 이 땅굴 모형도 참 그 제작을 해서 땅굴사 또 매송영락교 사무실 겸 땅굴사 사무실에 이렇게 저희들이 그 전시를 하고 있습니다. 분명히 2024년은 그 북한의 남침용 땅굴의 진실이 이제 반드시 드러나리라고 봅니다. 그래서 성경 말씀에도 인간들이 감추고 숨겨놓은 것들을 하나님께서 다 드러내신다라고 하는 말씀이 마태복음 10장 26절, 마가복음 4장 22절, 누가복음 8장 17절, 고린도전서 4장 5절, 히브리서 4장 13절, 베드로후서 3장 10절 말씀이 있듯이 반드시 우리 하나님께서 2023년 대한민국 자유 주권을 반드시 지켜주시고 억압과 고통 속에 있는 북한의 지하동포들을 김정은 적극도 집단에서부터 반드시 구원해 주시는 위대한 역사가 저는 반드시 이루어지리라고 확신합니다.